아니 제가, 신세일이 찐인 줄 알았다고요. 제가 먼저 해도 되나요? 먼저 하세요. 제가 먼저 해도 될까요, 천왕님? 먼저 하세요 그러면. 네, 먼저 할게요. 욕배틀 하는데 뭐하러 가위바위보 하냐 병훈아 씨발놈아. 어차피 너 병신이고 병신이고 빙신이고 말 못하는 장애인이고 모든 사람들 다 알고 안 들어봐도 뒷장에 있었고 그리고 뻔한데 씨발놈아. 맥클리스 도리 모돌리 원투펀치 쳐먹고 타가리 들렸고 병신 새끼가 말 한마디 제대로 못하는 게 니 아니야? 뭔 족반다고 씨발놈이. 가위바위보야 병신 새끼야. 니 김이 보지가랑이 주먹 쳐놓고 가위바위보 돌려. 병신년아 씨발년아. 마이크 가져가세요. 이게 너의 한계다. 방금 너가 보여줬던 욕배틀의 최선이 너의 한계라고. 너가 마이크를 먼저 잡겠다고 마이크를 들고 가서 보여줬던 면모들이 그게 너의 한계라는 거야, 태평아. 내가 이 말들을 왜 너의 한계라고 단정을 짓는지 알아? 어? 너가 나한테 그랬지. 나는 말을 못한다. 그 모든 사실들은 이방 사람들이 전부 알고 있다. 이렇게 말을 했잖아. 그건 오히려 너한테 부합되는 게 아닐까? 너는 욕을 잘하면 잘했지 말을 잘하진 않잖아. 이거는 누구나 알고 있지 않을까? 어? 여기 방에 있는 보돌이 형도 알다시피 너는 사설 욕으로 했을 때 욕설이한테조차 진 새끼잖아. 어? 그건 누구나 알고 있는 거라니까. 말도 존나 못하는 쓰레기 새끼는 너한테 부합되고 해당 사항이 있는 말을 나에게 이중잣대를 걸치지 말라는 거지. 욕설이한테 진 새끼야. 어? 1라운드에 너의 한계점을 보여준다는 게 겨우 그 수준밖에 안 된다는 거에 난 진짜 박수를 칠 수도 없다. 너한테 어떤 박수갈채들을 보내주고 어떤 조언들을 해주고 피가 되고 살이 되는 말을 해줘야 네가 알아듣고 그 부분을 고칠까? 넌 안 고치겠지. 넌 이기적인 새끼잖아. 어? 뚝심 있는 새끼잖아. 너 듣고 싶은 말만 쳐듣고 너 하고 싶은 말만 할 거잖아. 맞지? 마이크 줄게. 똑같이 해봐. 여기 나한테 부합이 되고 불알이고 불하자고 관심 없고 난 그냥 욕짓거리 처박는 거야. 빙신새끼야 씨방년아. 니랑 나랑 욕배틀하고 있는데 병신새끼야 그냥 욕만 잘하면 되는 거 아니야. 씨발놈아 뭔 족반다고 말을 잘해. 얘 이미 뒤진 새끼야 개새끼야. 난 그냥 니랑 욕하고 씨발놈아 쌈짓거리 쳐하는 거니까 병신새끼야. 너 보고 말 못한다고 단정 짓고 니 욕하는 거야. 병신새끼야 개새끼야. 니랑 나랑 싸우는데 씨발놈아 내가 니 욕하는 게 안 돼. 병신년아? 욕하는 거라고 씨발놈아. 그냥 욕이나 쳐먹어 병신새끼야. 애미 개봉다리 개보지하더라 씨방년아. 애미 보지가랑이 쳐버리고 나타난 이 씨발 천하 표류나 개보지아들 병신 박병훈이 이 씨발놈의 종자야. 욕설이가 누군데 씨발놈아. 너 그런 새끼 누군지도 몰라. 병신 새끼 영상 들고 와봐 씨발놈아. 너 그런 적 없는데 진 적 없는데 씨발놈아. 말 먹으면 되냐 그러면 이 병신 새끼야. 너는 그래가지고 디스코드에서 처음 만난 여자한테 보이가랑 쳐버려달라 그러고 신음소리 내달라 그랬냐 이 더러운 새끼야 개새끼야. 네가 이러니까 안 되는 거야. 씨발놈의 종자야. 병신 같은 새끼야. 겨드랑이 냄새나는 이 씨발놈아. 어? 저 병신 새끼가 되도 않는 개짓거리 쳤더리고 있네. 애미 뒤진 새끼가 내 쇳바닥 나쁘더니 발로 쳐까 죽여버리려니까 씨발놈의 삼각김밥 처먹다가 살에 들릴 것 같이 생겨가지고 애미 뒤진 새끼가 까부지 말고 저리 꺼져. 병신년아. 니김이 정수를 후드를 패기 전에 애미 뒤진 새끼야 개새끼야. 알겠어요? 모르겠어요. 마이크 가져가세요. 이래서 사람은 공부를 해야 돼. 그게 왠지 알아? 사람이 지식을 쌓고 그 지식 속에 나오는 오류를 범한 것들을 고쳐나가야 되는 게 정녕 사람의 생각하는 범주 내인데 저 녀석은 그거를 못해. 왠지 알아? 내가 마이크를 넘겨줄 때 뭐라고 했냐? 너는 이기적인 새끼다. 넌 어차피 내가 무슨 말을 하던 간에 너는 네 말하고 싶은 대로 말할 거 뻔히 알고 있다. 그러니까 그대로 똑같이 해봐라. 내가 말한 대로 그대로 이루어지잖아. 내가 지지라면 지는 개새끼냐? 어? 말 진짜 족같이 못한다. 너는 이기적인 새끼다. 내 말은 듣지도 않고 너 하고 싶은 말만 분명 할 거다. 내가 예상했던 대로 이루어지고 있네. 이게 무슨 벤자민 버튼의 시간은 거꾸로 간다냐? 똑같이 무식한 새끼네. 그래 이런 말이 있잖아. 네가 1라운드 주제를 깔았던 게 고리타분하고 족구리고 문제가 되니까 내가 그 부분에 지적을 한 거지. 어떤 부분을 지적을 해줬었냐? 네가 범했던 논리의 오류에 대해서 그 부분을 지적을 해줬었잖아. 네가 말했던 모순점. 이 방에 있는 사람들이 내가 다 말을 못한다는 걸 이미 알고 있대. 누가 알고 있는데? 이렇게만 보면은 네가 말 못한다는 걸 더욱더 알 것 같은데.
안 그러냐? 대가리 무식한 새끼야. 이러니까 너가 병신이라는 거야. 어떻게든, 그리고 있잖아. 너가 뭐라 했냐? 너가 욕설이한테 졌다는 거를 영상을 가져오고 물증을 바라면서 막상 너는 내가 디스코드에서 애들을 강간했다는 물증은 내세우지 못하잖아. 너가 물증을 내세우지 못하면서 나한테만 물증을 바라는 이기적인 성격. 그게 딱 너라니까. 알았냐? 정신 차려라. 여기까지. 이거는 제가 판결을 내릴 수 없겠고요. 저기 있는 그 빵구 씨가 내리도록 하겠습니다. 빵구님 마이크 켜주세요. 아, 안 들었다고 빼네요. 아, 태평이란다. 그 천학승 잘못 말했어. 알겠습니다. 천학승 나랑 왕관이랑 할게. 태평 vs 천학. 나랑 보드령이랑 해야 됩니다. 네, 조카 맞습니다. 나랑 왕관이랑 한다고 했는데 안 됩니다.